ฟ้องต๋ามเตียนไฟ หยอดในน้ำหม้อ ไอ้ละ โอ้ ต๋ามเตียนลุกเยียะเยียะ เอาหยอดในน้ำหม้อ เอาหยอดในก๊กในสลุงเนาะ ปิ้นออกมาเป๋นเหล็ก เป๋นเหล็ก เก็งเอา เต๊กต๋าฟองเอา จะเป๋นเหล็กใดลายใด พ่องแค่กำฟัน แป๋งขันนั่งป้อ ขูดเอาเหล็กติดเก๊าไม้ พ่อข่าวทีวีเลขดีจดไว้ วางกองว่าได้เลขดัง พ่องก็ซื้อตวย คนถูกประจ๋ำ จดเลขมากำยาวว่าบ่เล่น นี่ละเล่นตั้งแต่ 00 11 15 14 13 โอ้ เอาไปมายาวเป๋นว่า นักล่ำไปเหีย นักล่ำไปเหีย แฮ แมงกะดิ่งทอง กิ๋นข้าวตอกเต็นโลด เลี้ยงกั๋นแต๊ แต่ก่อนแมงกะดิ่งทองนะ เขียนเลขหื้อใส่หื้อมันบุนบุนบุนมาห้อย กาบเลขออกมาเต็มแฟด บนผีบนสาง บ่หื้อได้แป๊ด หัวหมูไก่ต้มมาลัย พ่องก็ถือเข็ด บ่ออกไปไหน นั่งกาคันได เตาไฟขำหม้อ ถ้วยช้อนกากั๋น อู้จ๋าแดกย่อ บ่ดีมีไปสะปะ ก๋านปบแม่มารนี่ตึงอาละ จั้งแก๋นว่าอั้นวิทย์ย่อยเอี้ย ปบตุ๊ปบฟะ สู้ตึงบ่ถอย ลุ่มบนเต็งลอย นี่ดีเสียงทาน หวานโหยออกมา ดังไปโขยบาน อย่าแก้วอย่าปันอย่าติ๊บ เก๋งเลขเก๋งโหย เหียย่อยปิ๊กซิก ว่าเลขอันใดก็งาม ซื้อ 1 2 3 4 ปี้น้องเดียวกั๋น 5 6 ก็งาม 7 8 เปิ้นอ่าน อีหลอส่งเฟซส่งไลน์ ข้ามเมืองข้ามบ้าน ว่าเป๋นเลขดังความลับ ซื้อกั๋นเป๋นสาย ยาวยายเป๋นปั๊บ สำนักเปิ้นหื้อมาเมิน บ่เข้าสักแควัด เป็ดหัวหลังเคิน ซื้อลุ่มออกบน โจทย์แล้วบ่ปี้น เอิ้นนั้น ซื้อไปเหีย ออกแต้มได้ปี้นนะครับ ตุ๊ด ได้สักบัตร อู้เรื่องซื้อหวย ว่าแล้วใจ๋หิน บ่มีความจริงแน่แต๊ เฮาซื้อ เปิ้นหมุนเสียงดังแต๊ๆ อยู่ตี้คนจกลูกบอด เมาแต๊ง่าวแต๊ เหลือสาดกาบหมอน พ่องป้อจ๋ำนองจ๋ำนำตี้บ้าน มันเป๋นของเล่น บ่แต๊ว่าอั้น คนโหมเล่นมันนักแต๊ แซแซโหยอะโหย เหมือนตุ้ยคนแย่ เก๋งลุ่มสดหน้าจัดเร็ว ตึ๊ดหูมันไว้ หกออกป่องเปียว หวังจะรวยเร็ว สิบหายตวยโกน ยามซื้อยามขาย เดือดกั๋นจ๋นจ๋น ก่อนแลงมาหน้ามองแซด ซื้อแต๊จัดตรง มันมาออกแป๊ด ใค่หุยใค่ไห้แต๊นา หวังรวยตางนี้ หมดวาสนา นับก้าซื้อมา เสี้ยงหลายบ่น้อย เงินแซเงินหุย รวยปอบ่ปอด้อย มันก็เงินเก่าเฮาตึงนั้น ซื้อมา 20 ปี๋ ถูกเหียนึ่งครั้ง บ่กุ้มกะอั้นเงินเดิม พ่องถูกสองตั๋ว สีเลี้ยงกั๋นปอเหลือง เฮ้อ เฮ้อ เป๋นเงินทุนเกินดอกน้อย อย่าซื้อมาสุดปี๋ เสี้ยงนับแล้วหมดแสนป๋าย ถูกเหีย 30,000 เตี้ยเดียว กิ๋นกั๋นเลี้ยงกั๋น โอ้ คนใดก็ไม่เลี้ยง นี่เหรอ คนใดก็บ่เลี้ยง เอี้ย เออ สุดท้ายว่าบ่ได้สักอย่าง สุดท้ายว่าบ่ได้สักอย่าง เออ พอมันออกคือกั๋นวันนี้ 536044 เอ็นลูก สองตั๋วออก 3223 นั่น สองตั๋วออก 2332 เออ มันก็เป๋นไปเนาะ เป๋นเงินเก่าเฮาน่ะกะ เออ เฮ้อ เฮ้อ เป๋นเงินทุนเกินดอกน้อย แซ่หัวผานวม กาว่าแซ่ซอยจุคนเมาลอยเต้านั้น เหงื่อบ่ย้อยก้าง หาตังก็ก๊าน เหมือนจุไก่ตั้งขันลอง เปิ้นโหหัวบ้าน ตั๋วดักหน้ามอง หันปี้แซ่ยอง ก๋ำฟาดสองหน้า เฮ้ย ได้สักวัด สีขว้างก๋ำกวากปู้นเนาะ เออ บ่ได้ บ่ได้เนาะ ว่าเตียเล่น เตียหน้าห่มเล่นแล้วเว้ย เนาะ เดี๋ยวเปิ้นมาขายหื้อเอาแหมเมาะเนี่ย มีสปะเนาะ เออ เออ อิดกับมันเนี่ย ปี้แซ่ยองก๋ำฟาดสองหน้า จ๊างหายจ๊างตุ้ย ไว้ก่อนเจ้าข้า ฟังคนอู้มามีนัก ว่าหลาบบ่เอา ใฝ่เป้าถามตั๊ก ก็ตึงบ่เล่นเสียดาย ฮอดวันเลขออก ปอลาปอควาย ได้กิ๋นข้าวงาย ฮ้อนต๊องจ่องจ้อง เตียวขึ้นบ้านหลังบ้านเข้า ป้อมกิ๋นเซาะหาเลข ว่าจะบ่เล่น ตื่นปี้ผ่อต้องหมดไปเป๋นปันเป๋นร้อย แซ่แซ่หวยหวย ซื้อตวยเล็กน้อย มอบปอหอมปากหอมคอ ว่าแต๊งวดนี้เลขมีหยังหนอ หมายใจ๋ซื้อลอ บ่ได้แล้วข้า งวดนี้บ่โดน บ่ป๊นงวดหน้า จบว่าตาเล่าฟังก่อนแลนายเฮย บ่ได้ บ่ได้สักเม็ด สักแม็ก สักฟอก เออ อิดใจ๋กับหวยหวยแซ่แซ่ บ่ได้สักอย่างสักเพลงเนาะ เออ ฟังกับมัน เนี่ย มันเป๋นสิ่งตี้ปาเฮาเมาเฮาหลง ธรรมดา ก็เล่นตวยฟอง จะไปเอานัก เล่นนักก็เสียนัก สิ่งเนี่ยเป๋นอาก๋านพนันกั๋นต่อ ใค่เป๋นเศรษฐีเพียวขี้สีก๋อง หรือเปิ้นตึงว่านะ ขี้ลัก ขี้ฝ้าย ขี้เหล้า ขี้อู้ น่ะ อันสุดท้ายขี้จ๊าง หันจ๊างขี้ ขี้ตวยจ๊าง มันจะได้ร้อยป่อยแหมบางคน เออ ไม่ขี้ตวยจ๊างตวยโกน เฮาจะเอาอย่างเปิ้น ต่อเปิ้น มันไปได้หยังเนี่ย ก็เสียเวลาบ่ได้ เสียเวลาบ่ได้อย่างสักอย่าง ป่อยแหมเนี่ยเป๋นสิ่งตี้ เนี่ยหื้อเฮาเสียความฮู้สึกกับมันบ่ได้ เฮาก็ปลงใจ๋เอาเนาะ ปลงใจ๋เอา ปลงใจ๋ จะไปเล่นกับมันนัก ซื้อได้ก็เต้าอั้นเนาะ เนี่ย เนี่ยก็คืออยู่ในศีลธรรม ศีลในข้อห้ามเปิ้นมีก่อกับเปิ้นอาก๋านพนันขันต่อ มันเป๋นสิ่งอบายมุขลูก องค์สัมมาสัมพุทธเจ้า หรือว่ากำสอนของพระเจ้าพระสงฆ์ หลวงพ่ออริยสงฆ์หลายๆ ต๋น หลายๆ รูป หลายๆ องค์ ก็ตึงชี้แนะลูก ว่าบ่ดีเด้อ สิ่งหมู่นี้นะ เป๋นอบายมุข พาไปเถิงความฉิบหาย ก๋านพนันขันต่อ ลูกล่อลูกจน เล่นโป๊เล่นถั่วเนี่ย บางคนเอาถั่วมาเล่น ไพ่มันเล่น ไฮโลมันเล่น เล่นถั่วเนาะ หยิบถั่วมาเม็ดนึ่ง อ้าว มีกี่อัน กู้กะกี่ อีหยัง เออ เออ กู้กะกี่ เอ๊ะ บางคน เออ เป๋นเลขกี่ เนี่ย เสียไป เลขกู้ เสียไป เนี่ย มันเป๋นจาอั้นนะ นี่ ส่วนสรรหาจะเล่นมันตึงมีนะ คนเฮาจะเล่น มันเป๋นจาอั้น อี่ป้ออี่แม่คนเฮานะ ก็เป๋นสิ่งตี้บ่ควรจะไปหลงระเริงกับมันนัก หมอหอมปากหอมคอไปแล้ว จะไปเอากับมันนัก ถ้าเอากับมันนัก เจียดใจ๋มันนัก มันจะเป๋นสิ่งตี้เยียะหื้อเฮาร่ำรวยได้ ตี้เปิ้นได้ บางคนก็ได้เป๋น 10 ล้าน 20 ล้าน สุดท้ายมาก็หายนะ อย่างอี่น้องนั่นถูกตะเฮือ 50 ล้านเนี่ย เออ 150 ล้าน 3 ปี๋หมดฟึดว่ะ มันหลงลูก มันปาจะเอานักในเก่า นึกว่าจะปาหมู่มันมา มันไม่มา หยังเอาปาหมู่หนีน่ะ มันเป๋นบุญเก่าลูก หมั่นตานกฐินนักๆ เนี่ย หมั่นตานผ้าป่านักๆ หมั่นตานสลากนักๆ เปิ้นว่าสลากเนาะ กองสลาก สลากโจก ตั๋วกระแป๋งสลากโจกอะ ฮะ ตั๋วกระแป๋งสลากโจกอะ ฮะ วันนี้เปิ้นตั๊กมาว่า เออ วันนี้ได้เลขก็บ่ได้ เออ บ่ได้เนาะ เออ มันก็เป๋นสิ่งตี้มอมเมาเนาะ มอมเมาประชาชน มอมเมาตั๋วเก่าตวย นี่ เยียะหื้อจิตใจ๋เฮา ขุ่นมัว อ้อ ฝากเพลง อ้อ ฝากเพลงกั๋นเน่อ มันจะเพลงสตริงอย่างนะ เออ เรื่องหวยเนี่ย เมื่อกี้มันกดล้ำไป เออ แซะๆ หวยๆ เนาะ วันนี้กับหวย หวังรวยกับเลข ยอมโปรเจกต์ ก็จะปอจีนซื่นจื้อเสียง อ้าว มีไหนเหีย ไปตางใด แซะๆ หวยๆ วาสนาคนจ๋น น้ำต๋าหล่นบนตี้นอน นี่ เออ เอาใจ๋ไปปักกับสิ่งหมู่นี้ บางคนได้ก็ดีใจ๋ แล้วบางคนได้ก็เสียใจ๋ เป๋นกำกึ๊ดหนังง่วมหนังเหงา หวยสามตั๋ว อี่ป้ออี่แม่ลองฟังผ่อ เออ หวยสามตั๋ว ก็เอิ้นซื้อจีน งมเกืองมแป๋ เปิ้นเอิ้นขายแส จุกจ่ายจุกซื้อ เก่งเลขเก่งเบอร์ สมองปอตื้อ จะบ่ซื้อก็มีความหวัง ว่าบ่เล่นก็เหมือนมันจะถูกขายจีน เงินดูกนั่งขี้มูกกาดาง นางแม่นาง เสียงสาตังย้อนเลขดังปาเจือ หมดเงินเป๋นปันได้กระดาษใบเดียว ซื้อกิ๋นก๋วยเตี๋ยว ตบเตียวตบเสื่อ ตังเศษตังเหรียญ ปอบ่ค้างไว้เจือ ยกถงเตียวถงเสื่อ อย่างเปิ้นปิ้นไตไก่ ก็บ่มีกำกึ๊ดลวงขายสาดนอนสะลี กำกึ๊ดดีขายสะลีนอนสาด โหย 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 ยิ่งโตยยิ่งหาย วิดมาวิดไป เสี้ยงไปหลายงวดแล้ว บ่เหลือบ่ค้างมานั่งกิ๋นแฮ้ว อย่างงัวหวานแฮ้ว แต่งเลขเมาหวัน ก๋านพนันเป๋นสิ่งลวงล่อ ลองกึ๊ดผ่อบ่ได้หยังกลับมา นายท่านนาถูกเตื้อเดียวมาบ่เต้าวิด 10 งวด เอาเงินไปฝากไว้กิ๋นดอกกิ๋นปาย ไปซื้อจีนควายได้เต๋มถ้วยปอสวด ตี้เหลือเอาเงินไปเล่นหวยกิ๋นลวด แสนเจ็บปวดต๊องก็บ่อิ่ม สักกำซื้อป๋าซื้อจีนมาชุมสังสรรค์ กิ๋นปอปุ๋มบ้านบ่เสียดายสักบาท เล่นหวยเสี้ยงปันหวังรางวัลเต๋มตี๋น เมาเลขใต้ดินได้กะใบบินเหียแต๊ หวยป๋าจ๋นชีวิตย่ำแย่ ของตี้แน่บ่ยอมซื้อกิ๋น ฮอด 4 โมงแลงนาแห้งแกะแงะ จึงอิดแต่แล้วเมาหวยใต้ดิน นินแม่นินเป๋นหนี้เป๋นสิน เลขบิลยาวเป๋นซอง ของอย่างอี้มันจั่วคนเมา บ่ว่าเปิ้นว่าเฮา ตึงบ้านในบ้านนอก งวดนี้บ่ต้า งวดหน้ามันออก ก้อยเอิ้นก้อยบอก จะลงทุนแหมใหม่ สักกำมาซอเล่นเล่นละบ่ได้คำคำ ถ้าถูกสักกำจะฟ้อนแอะฟ้อนแอะไป ก็อย่างว่านะ อี่ป้ออี่แม่เนาะ มันหวังคนนะก็หวังได้ แต่สิ่งนี้เอามาย้อมใจ๋บ่ได้เนาะ เอามาย้อมใจ๋บ่ได้ เออ เอาหลงกับมันนัก อะหยังกับมันนัก ก็เป๋นไปต๋ามสภาพนี่ ให้อยู่ในวิถีหากิ๋นต๋ามไปตี๋นไปมือ หากิ๋นต๋ามไปตี๋นไปมือ คนเฮาเปิ้นน่ะ เฮียมออก นี่ มันตึงได้กำตังค์เนี่ย เฮียมออกมันตึงได้กิ๋นนี่น่ะ บางคนก็ไปติดกับสิ่งหมู่นี้ ติดกับสิ่งหมู่นี้ เยียะหื้อจ จิตใจ๋เฮาขุ่นมัว จิตใจ๋เฮาขุ่นแจ้ม บ่ได้มาก็เป๋นเกียรติ เป๋นโหด เป๋นโหดทานมาแล้ว โอ้ย กูก็ทำบุญมาติ๊กๆ เปิ้นใส่บาตร กูก็ใส่บาตร เปิ้นฮอมผ้าป่า กูก็ฮอมผ้าป่า เปิ้นตานกฐิน กูก็ฮอมกฐิน โอ้ เติมได้เลขได้หวย บ่ได้หลานมา เปิ้นตึงว่าหนตางแห่งความฉิบหาย เอี่ย มันตึงคนละตาง เป๋นตางขนานขาวกับดำ ลูก มันเป๋นตางขนานกับตางตี้ศาสนาพุทธของเฮา บางคนก็เอาไปตี๋ลวนหมด ทำบุญไว้แน่นหนา หวยกำทุกข์ ใจ๊กำทุกข์ โอ้ เปิ้นเหลียเปิ้นก่อน ค่ากิ๋นแลงแต่งกิ๋นไงอี้น่ะ ขายสิ่งดีเนี่ยผิดกฎหมาย ยังได้เลขได้เบอร์ เอี่ย คนมันอย่ามาจิ๊กปิ๊กในกระเป๋า เอ้ย เจ้าวอในกระควัก แต่มันยังมีหยังก้ำหยังหนุนเฮา เอี่ย บางคนก็กึ๊ดไปป้อมเข้าวัดเข้าวา ป้อมทำบุญ เพื่อจะหื้อสนองความต้องก๋านของตั๋วนี่ ป้อน้อง ความอยาก ศาสนาพุทธเฮาเนี่ย ตัดจากกิเลสลูก ตัดจากความอยาก อยากได้ อยากมี ความใคร่ได้ ใคร่มี ใคร่รู้ ใคร่ทำ เขาเรียกว่าความใคร่ ใคร่ในสิ่งตี้อยากจะเนี่ย หื้อมันได้ หื้อมีความ เปิ้นฮ้องว่าสนองกิเลสตั๋วเก่า สนองกิเลสตั๋วเก่า สนองกับจิตใจ๋ตั๋วเก่า เพื่อจะหื้อจิตใจ๋ตั๋วเก่าเนี่ย ได้อิ่มกับมัน มันมีหลายอย่างนะ อี่ป้ออี่แม่ บ่ใจ้เกี่ยวกั๋นเรื่องผัวเรื่องเมียโดยเฉพาะก็มี ก๋านใค่ได้ภวตัณหา วิภวตัณหา นี่ ตัณหาในรูป ตัณหาในลาภ ตัณหาในรส ในลาภ ในยศเนี่ย บางคนก็ โอ้ ขอกูได้เป๋นเจ้าฟ้าเจ้าแผ่นดินก่อนเต๊อะ เนี่ย ขอกูได้เป๋นเจ้าสักห้วยเศรษฐีก่อนเต๊อะ กูจะเยียะนี่เยียะนี่ เนี่ย นี่ภวตัณหา วิภวตัณหา ตัณหาในภพลูก บางคนเนี่ย ขอกูถูกหวยเนี่ย กูได้ 10 ล้าน 20 ล้าน กูจะจ้งเลยวัดในสร้าง กูก็จะฮอมหมด เอี่ย ทำบุญหมด ถ้าได้ปาก เอี่ย กึ๊ดไป บ่ได้มาก็มาเป๋นตี้เสียใจ๋ เอาเข้าไปลงกับสิ่งก๋านพนันขันต่อ มันเป๋นสิ่งตี้ไม่มีประโยชน์ ทำบุญเนี่ย เฮาทำบุญไว้ อย่างเฮาทำบุญทำตานหยาดน้ำไว้ แม่ธรณีเป๋นผู้รองรับ จดจ๋ำบัญชีไว้ เมื่อเฮาจุติต๋ายไป สิ่งนี้ก็สนองตอบรับ เป๋นบางคนเฮาสร้างบุญไว้นัก ไปฮับผลบุญในสวรรค์เป๋นเตวบุตรเตวดาก็ดี หรือว่าไปเถิงสู่อบายน้ำฮ้อน ป๊นจากหั้นไปเป๋นเตวดาก็มี คนเฮาบ่ใจ้ว่าจะขึ้นสวรรค์หมดทุกคนนะ ป้ออี่แม่ เฮาก็ย่อมมีบาปไปฮับกรรม ไปฮับ ไปฮับบุญ บางคนตี้ก่อนจะออกจิตออกจากร่าง ไปฮับกับสิ่งตี้ความสุขก็ไปฮับในอบาย นี่ แล้วก็ลงมาเกิดก็ดี มาเกิดเป๋นสัตว์ เป๋นสิ่ง เป๋นสัตว์ประเสริฐ เป๋นคน เป๋นหมู เป๋นหมา เป๋นแมว เป๋นไก่ เป๋นจ๊าง เป๋นม้า อย่างตี้สัตว์เลี้ยงเนี่ย บางทีหมาแมวจรจัดมาอยู่ตวยเฮา บ่เท่าว่าเป๋นญาติธรรม หรือคนตี้เกยอุปถัมภ์กั๋นมาก่อน หรือมาเปิ้งปะอาศัยเฮา มาส่ายหนี้ส่ายกรรมหื้อเฮา บางคนนะ เป๋นงัวเป๋นควาย ลักล้อลักเข้า มาส่ายหนี้ส่ายกรรมกั๋น ยืมเงินยืมทองบ่จ่าย ยืมเงินยืมทองแล้วบ่คืน จะหื้อวิบากกรรมหมู่นี้ติดต๋ามมา เป๋นหมูเป๋นหมาเป๋นแมว อาจจะเป๋นญาติธรรมเฮา เป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ของเฮาก็ได้ เพื่อมาเปิ้งเฮา มาเป๋นภาระหื้อเฮาดูแล เพราะแต่ก่อนเฮาดูแลเปิ้น บางคนก็ฮักตุ๊ เฮาว่าบ่ได้นะ เรื่องสิ่งหมู่นี้ หมากาแมวกา บางคนซื้อเสียผืนเป๋นปันสองปัน เอาไปหาหมอสามสี่ปัน ฮักเหลือป้อเหลือแม่กั๋น อุ้มไปไหนเหมาะบ่าใส่เตียวเหียลูก ใส่ถุงตี๋นเหียลูก สุมาเต๊อะเนาะ ใส่ มัดผมจ๊อกเหียลูก เออ เปื้อขึ้นเปื้อล่อง เอาไปอุปถัมภ์กับสัตว์สิ่งหมู่เนี่ย นี่ 3-4 ปี๋มันก็จากไป นี่ มันก็ เฮาก็ผลาญสมบัติเฮาไปนัก บางทีมันก็เป๋นเจ้ากรรมนายเวรมารูปแบบนี้ก็ได้ เลี้ยงลูก บางคนลูกเต้าเหล่าหลาน ก็เป๋นลูกตี้ลึกตี้ดื้อตี้บ่ฟังกำ เฮาอาจจะเป๋นเจ้าหนี้ เฮาเอาเงินเอาทองเปิ้นมาใจ๊มากิ๋น เฮาบ่ได้ใซ้คืน แล้วเปิ้นมาในรูปแบบได้เป๋นลูกเฮามาผลาญ บุกเฮียนขาย ผลาญตี้ขาย มีรถ เอารถขายจ๋ำนำ หลอกป้อหลอกแม่ จ๋นเปิ้นฉิบหาย หรือว่าหมดตั๋วล่นจ้อน เนี่ย ก็เหมือนกั๋น เหมือนเนี่ย อี่ป้ออี่แม่ นี่คือเจ้ากรรมนายเวรมาหลายรูปแบบนะ คนเฮาอย่าไปกึ๊ดว่าตั๋วเฮาบ่มีเจ้ากรรมนายเวร ตี้เป๋นลูกเปิ้นดี อุปถัมภ์ป้อแม่ค้ำจู ตี้เฮาอาจจะได้อุปถัมภ์กั๋นมาก่อน ได้ตานผ้าป่าฮ่วมกั๋นมาก่อน เฮาเป๋นเจ้าภาพ เขาเป๋นประธาน เนี่ย เป๋นรองกา เนี่ย มันฮ้องว่าอุปถัมภ์กั๋นลูก หมู่นี้ฮ้องอุปถัมภ์ อุปถัมภ์กรรม อุปถัมภ์หมู่นี้เข้ามา ทำบุญไว้ สร้างบุญไว้ บุญมันบ่หายไปไหน นี่ บุญมันบ่หายไปไหน สร้างไว้ทำไว้ สิ่งมันได้เป๋นบุญ เป๋นกุศล เป๋นสิ่งตี้จะหื้อตั๋วเก่าได้อยู่เถิงสุข เถิงตุ๊กข์ วิบากกรรม ฮับความตุ๊กข์ ฮับความลำบาก มันมีหมด เพราะมันจะหนักหน่วงกั๋นไว้ มันจะนองกั๋นไว้ สิ่งหมู่นี้ หนักหน่วงกำกั๋นไว้ จะมาว่ากรรมใผกรรมมันนี่ก็จะ คนเฮาอยู่ดีๆ หมามาอยู่ตวย แมวมาอยู่ตวย คนมาเปิ้งปาอาศัย ตี๋สนิทเข้า ก๋ายเป๋นลักเข้าลักของ เอาของเขาไปเหีย เฮากึ๊ดจะได้สบายใจ๋เลย อี่ป้ออี่แม่ บางคนก็มากึ๊ดใจ๋น้อย มันบ่กิ๋นข้าวกิ๋นน้ำ จิตใจ๋ห่อเหี่ยว เสี้ยงใจ๋ตั๋วเก่า ต๋ายอ่องไปเหียก็มี นี่ เพราะว่าหยัง ขำอกขำใจ๋ บ่ล่ะ บุญกา บาปกา เฮาเอาไปติดผูกพันกับสิ่งนั้น มันบ่ได้ดังใจ๋ ก็เลยเป๋นสิ่งตี้ อย่าหื้อเฮาลำบากใจ๋นะ อย่างเรื่องในติณณบาลน่ะ ติณณบาลน่ะเป๋นคนตานกฐินเนาะ คนตานกฐิน ติณณบาลได้ตานกฐิน บุญก็ส่งอยู่ หื้อได้เกิดเป๋นผู้ตี้มีเสื้อผ้าอันงามบริสุทธิ์เนาะ เสื้อผ้าอันงามบริสุทธิ์ เฮาลองฟังผ่อ ต๋ำนานกฐินเป๋นจะใด อี่ป้ออี่แม่เนาะ โย หัตถา ฝ่ามือน้อมไว้ ดวงแก้วแก่นไท้ตังสามประก๋าน ขึ้นกราบน้อม สองมือสาสาน ต่างดวงบานมาลาดอกสร้อย เจิญมาฟังศรัทธาใหญ่น้อย ต๋ำนานกฐินนี้แล้ว หีใจ๋หื้อตาน หม้อกากาดแก้ว หื้อสมฤทธีจุอัน อานิสงส์นั้นนักมหาศาล ใผได้ยอตานทำบุญร่วมสร้าง ประวัติมีมา จะขอเล่าอ้างก่อนมายังแรกเก๊า มีพระธุดงค์ร่วมกั๋นนั้นเล่า 30 ต๋นได้เดินตางจากเมืองปาถา นิเวศเขตขวาง จะไปย่อวางกราบพระเป๋นเจ้านะ พระภิกษุจากเมืองปาถา ตี้ได้อู้ในชั่วโมงต้นตะกี้เนาะ อี่ป้ออี่แม่เนาะ องค์ศาสดาเป๋นครูเก๊าเงา ฟักอยู่ในสำนักเมืองสาวัตถี แห่งห้องล้อมพักแคว้นโกศล ต้องเดิมมา 30 องค์พระ ออกเมืองปาถา จะเข้าสัมมาพุทธาเนาะเนา ไปรอดเขตเมืองสาเกตต้องเต้า ยัง 6 โยจนะเนี่ย จะไปเมืองสาเกตยังแหม 6 โยจนะกะ 6 โยชน์มี 16 โล อ๋อ คูณกั๋น 6 เนาะ 16 คูณ 6 ครั้ง ก็จะเป๋น 90 ป๋ายกว่ากิโลเหมือนกั๋นเนาะ นับเป๋นกำไทยก็ไก๋อันละ 16 กิโล คราวตางลวดมืดค่ำแล้ว ฟาดมนต์หนขวาง จวนแก่เวลามืดลงต่ำไต เลยปากั๋นนอนพักอยู่ตี้ใก้เมืองสาเกตแคว้นนั้น เข้าพรรษาปอดีแต่สั้น เลยบ่ได้ไปตางใด พุทธบัญญัติต๋ามข้อกำไข จักผิดวินัยปิฎกแห่งข้อ 3 เดือนหมายมาปันปอกป้อ ภิกขุองค์สังฆา ออกวาสา เดินตางต้องตะ ไปเฝ้าองค์ศาสดา 30 ต๋นพร้อม อรหันตา หนมัคคา เป๋นเปอะตุ่มห้วย เป๋นขวักเป๋นหนาม มาติดจ่องห้อย ผ้าตุ้มปกปานห่อเนื้อ ปุดขาดหู ดูหมองอาเครือ เก่าพวกไปเสี้ยงหลายองค์ รีบเร่งรุดบ่ตันหนาบโผง จะเฝ้าจ๋ำนงยินอายแต่ใบ้ จะเข้าเฝ้าพระองค์ศาสดา ก็เปิ้นต๋าดีอาย เพราะว่า ผ้าตั๋วเนี่ย ผ้าสังฆาสบงปุ๊ดปาดขัดเนี่ยหมด กั๋นหน้าดีอายแท้ พระศาสดาหันอยู่ตี้ใก้ สังเวชวิงวอน แต่ตั้งประกาศพระสงฆ์ ไหลมาเลิกลัก หื้อหยิบผืนผ้าขึ้นมา เป๋นผ้าปะตุ้มจีวรลังกา ผ้าเอกสังฆา ก๋างทรงตี้หั้น สาวกตังหลายก็ได้ขีดขั้น ตี้ไม้สะดึงเข่งไว้ เอาผ้ามารวมตี้เกยได้ใจ๊ บังสกุลอันได้มาต่อเนาะต่อแนะ ออกมาเป๋นต๋าเหมือนผืนไฮ่นา สังฆาตุ๊เจ้า พระอานนท์จึงแจ้งแต่งเข้า ขีดเป๋นตารางเอาไว้ พระสงฆ์ตังหลาย จ้วยกั๋นรีดไซ้ หยิบโดนเป๋นผ้าออกมา สายนิคตสบงลังกา องค์พระพุทธาประทับนั่งเฝ้า ตัดย้อมดีงาม ผ้าใหม่ตุ๊เจ้า แล้วสำเร็จวันเดียวเมื่อนั้น เป๋นผ้ากฐินวางไว้เจียงจั๊น อุปโลกน์โดยวาจา ผ้าผืนนี้วิเศษนักหนา ลอยลงมา ท่ามก๋างสงฆ์เจ้า จักได้แก่ใผ ตี้มาเข้าเฝ้า 30 องค์เล่า สังฆะฉันทานุมัติ บ่หื้อลดละ เป๋นของต้านเจ้าองค์ใด 30 ต๋นพร้อม สาธุร่วมใจ๋ ยกถวายไปนึ่งองค์ดังอั้น ผ้าเก่าปุดปัง ได้ต๋ามขีดขั้น กฐินนาตานแลเก่า ต่อนั้นมา ยึดถือแต่เล่านางวิสาขา กับก๋านอุบาสิกา ตี้ได้เล็งหัน ขอถวายตานถัดมาจากหั้น เลยสืบกั๋นมาทั่วจองทั่วบ้าน เถิงปัจจุบันเดี๋ยวนี้นะ อี่ป้ออี่แม่ มาเถิงปัจจุบันเดี๋ยวนี้นี่อู้เถิงต้นกฐินเนาะ ยังบ่ได้อู้เถิงต๋ำนาน ต๋ำนานเดี๋ยวก่อยว่ากั๋นไปแหมรอบแหมครั้งก็ได้เนาะ ตลอดกั๋นไปแหมครั้ง ถ้าว่ามันติดมันจับได้ก็จะว่าหื้อฟัง อันเนี้ยมันเป๋นก๋านละตาน อี่ป้ออี่แม่ เป๋นก๋านละตาน เป๋นสิ่งตี้ตาน เลยยึดเลยถือกั๋น พระเจ้าพระสงฆ์เลยถือกั๋น บางคนเนี่ย กิ๋นๆ ตั๊ดๆ กั๋นเนี่ย พ่องทำพ่อง มีใจ๋ใค่ทำก็มี บ่มีใจ๋ใค่ทำก็มี อย่าหื้อจิตใจ๋เฮาขุ่นมัว อ้างนะ โอ้ เรื่องโหเรื่องแซ่สดมานี่ แต่บางคนก็จิตใจ๋ขุ่นมัว จิตใจ๋ขุ่นจ้ำในก๋านตาน แล้วบ่ได้อย่างตี้กึ๊ด เปิ้นว่า สร้างกรรมใหม่ใจ๊กรรมเก่า กรรมใหม่กรรมเก่าเป๋นของใผ เฮาก็ผ่อกั๋นอี่ป้ออี่แม่ เนี่ย กรรมตี้เฮาได้สร้างอดีตชาติ แล้วมันบ่หมดลูก มันก็ต้องมาสนองตอบสายเกิดมาจาตินี้ บางคนตุ๊กข์เมื่อหนุ่ม สุขเมื่อเฒ่า บางคนสุขเมื่อเฒ่า ตุ๊กข์เมื่อหนุ่ม ทำหาวิบาก เปิ้นก็ตึงบอกลูก เปิ้นก็ตึงชี้แจงลูก เปิ้นก็ตึงแถลงไขลูก เดือดนั้น คือ ฮู้ เกิดมาเป๋นหูลึงหูตัน เนี่ย เกิดมาเป๋นต๋ามัวต๋าฟาง เนี่ย มันเป๋นเรื่องวิบากกรรม เป๋นเรื่องตี้ได้ฮับมา เนี่ย เปิ้นว่าสร้างกรรมใหม่ สร้างกรรมใหม่ก็คือกรรมในจาตินี้ จาตินี้ถ้าเฮาบ่เติมแหม อย่างเฮาเนี่ย จาติก่อนเฮาก็ฆ่างัว ฆ่าควาย ฆ่าสัตว์ จาตินี้ก็มันเนี่ย เติมแหม เนี่ยอาชีพเดิมอยู่ มันก็เติมไปติ๊กๆ เฮาก็จะได้ฮับผลมัน มันก็เป๋นสิ่งตี้เฮาทำ นี่ ถ้าทำบุญได้นัก มันก็ถาโถมกั๋นไป เหมือนอย่างอู้หื้อฟังว่าเฮากิ๋นน้ำพริกถ้วยเนี่ย แล้วเฮาบ่ล้าง เอาไปก๋องไว้ ก๋องไว้ เมินไป มันก็เป๋นสิ่งตี้โสโครก เป๋นสิ่ง เป๋นมอมดำไป เฮากิ๋นใบใดล้างใบนั้น เฮาก็ทำบุญอย่างเงี้ย ทำบุญไป นะ เมื่อสะสางล้างซ่วย เฮาก็ลำตี๋นลำมือพ่อง ฆ่าสัตว์ ฆ่าปู ฆ่าป๋า ละบาปเฮาก็ทำนึ่ง แต่ว่าบุญเฮาบ่ละหนู ทำประจ๋ำอยู่เป๋นเนืองนิจ จิตเฮาก็คงบ่หลงอะ ใก้จะดับจิตต๋าย สิ่งนั้นก็คงจะเป๋นสิ่งตี้หื้อหัน หรือว่ามันภาพมโนภาพขึ้นมาในสิ่งบุญ ก่อนตี้จะดับจิตต๋าย อาจจะมีผลบุญเหมือนกั๋น มาได้จิตบ่ได้ไปข้องแวะกับสิ่งตี้ชั่วร้าย เมื่อหมดจากไปเป๋นเตวดาก็ดี เป๋นอินทร์พรหมยมราชก็ดี หมดจากตรงนั้น อาจจะไปฮับกรรมในนรกบ่เหมือน แล้วก็ลงมาเกิดเป๋นคน เนี่ย มันก็มีเหมือนกั๋น เพราะว่าตอนตี้จิตจะออกจากร่าง อย่าหื้อจิตใจ๋เฮาไปขุ่นมัวติดกับสิ่งนั้น บางคนหาปูหาปลา แต่เลี้ยงชีพยามหนุ่มยามก๋ำ อยากจะได้มันเนาะ ลูกก็หลาย เออ จะเอาอย่างมาเนี่ยกิ๋นเนี่ยครบ จะไปซื้ออย่างเดียวก็บ่มีปัญญาน่ะ หาเงินจะกิ๋นกับผักเขือไม้ คลุกกับแจ่วแมงบงแล้ว อย่างเขาว่าน่ะ อยากจะได้ หาได้ เออ หาปูหาปลา หากบหาเขียดได้มาก็เลี้ยงเหื้อลูกเหื้อเต้า มันก็สืบๆ ต๋ามกั๋นไป แต่สมัยกิ๋นถ้วยใบใดล้างใบนั้น มันก็สะสางล้างส้วยสะอาดหมดใสไป บางคนก็จะเป๋นมลทินติดแปด อย่าหื้อบ่สะอาดหมดใส อย่าหื้อวุ่นวาย ถ้าจิตใจ๋ขุ่นมัว มันก็เป๋นจาอั้นไป เออ เออ จิตใจ๋ขุ่นมัว จิตใจ๋มัวดำขุ่นจ้ำ มันเป๋นไปในต๋ามสิ่งตี้จิตใจ๋เฮาได้หลงไป แต่เฮาฟื้นขึ้นมา เปิ้นว่าหลงตางขึ้นได้ หลงใจ๋ขึ้นยาก จะไปหลงกับสิ่งตี้ชั่วร้ายจ๋นเกินไป เฮาขึ้นมาได้สร้างตั๋วเป๋นคนดีแล้วลูก สร้างน่ะ เป๋นคนดีคนใหม่ย่อมแหละ เปิ้นว่าเหมือนเปรียบเสมือนว่าเฮาตกไปในบ่อคูด คูดไอ้สมัย อี่ป้ออี่แม่เนี่ยกิ๋นแลงพ่อง ก่ำลังกิ๋นข้าวต้มข้าวหนมพ่อง ก่ำลังเนี่ย แลงแป๋งกิ๋นกั๋นอยู่ มูดคูดเน่าก็คืออาจม อาจมกิ๋นเป๋นขี้เนี่ย อันนี้มันติดมันแปด เฮาออกจากบ่อนั้นมา ก็มาชุบตั๋วน่ะ ล้างหื้อสะอาดหมดใสเนี่ย เฮาจะโจ๋รลงไปแหมก่อ เฮาจะวิ่งลงไปแหมก่อ ขายในตลาด ลูกหลานไปไหน ไม่มีใผผ่อเจ้าก็จ๋ำเป๋นเนี่ย โอ้ อย่างอันอื่น เฮาได้สะสมไว้ยามหนุ่ม ก็คงจะเหลือบ่ากว่าแรง เออ เฮาก็บ่ได้มาเยียะในจุดๆ นี้ คนเฮาเนี่ยมันก็ย่อมวิบาก มันกระทบกระทั่งกั๋นไป มันก็หาบกั๋นไป อี่ป้ออี่แม่เนาะ นี่เป๋นสิ่งตี้ได้ฮู้ฟัง โอ้ เวลามันก็ปอจะชั่วโมงนี่ละ อู้ไปก็ม่วนไปนะ เนี่ย ฟังรายก๋านน่ะ วันนี้ออกตางคลื่นสีขาว คลื่นสีขาว คลื่นใหญ่ อี่ป้ออี่แม่ได้ฟังจากตางใดเนาะ ตะกี้ก็โยมหลายๆ คนหลายๆ ท่านโทรเข้ามา อ่ะ อาตมาหากจะเปิดโอกาสหื้อนี่ เป๋นก๋าน บ่ได้ เพราะตะกี้เฮาอู้กั๋นหน้าไมค์เนาะ วันเดียวนี่ ชั่วโมงนี่เฮาก็จะอู้กั๋น เออ ซักถามปัญหา หรือว่าถามปัญหา ถ้าไขข้อข้องใจ๋มีปัญหาอะหยังคล้ายๆ เหมือนกับตอบปัญหา หื้อเวลาหื้ออี่ป้ออี่แม่ได้ถามปัญหาภาษาธรรม ว่าอู้ปัญหา หรือว่ามีคนข้องหมองใจ๋อะหยังก็อู้กั๋นมา จะได้ชี้แจง หรืออู้กั๋น เนี่ย หื้อมันสบายใจ๋ได้เนาะ เบอร์โทรก็ 0871820625 0871820625 อี่ป้ออี่แม่เนาะ คนใดจดตันก็จด หรือว่าฟังอยู่ ก่ำลังโคบเนี่ยกิ๋นกั๋นอยู่ สงสัยอี่แม่ว่าเนี่ย อันนี้จะเป๋นหยังก่อ ทำอันนี้จะมีความสุขก่อ จะอี้แล้วจะมีความผิดศีลผิดธรรมอะหยังก่อ เออ อี่ป้ออี่แม่ก็โทรมาได้ ซักถามปัญหาได้ เปิดโอกาสหื้ออี่ป้ออี่แม่ เออ บางคน บางส่วน บางท่านตี้มีปัญหาข้องใจ๋คาใจ๋เนาะ เพราะมันเป๋นเวลาเนี่ยกิ๋นแลงก็ฮู้อยู่เนาะ มื้อก่ำว่าง บางคนก็ซอยฟักแก๋งฟักกาด ก็ตุ๊บบิ๊ดตุ๊บบิ๊ด น้ำพริกใส่หม้อ มันเป๋นเรื่อง เวลาก่ำลังจะโคบจะกิ๋นกั๋นเนาะ อี่ป้ออี่แม่เนาะ มันเป๋นเวลาก่ำลังจะโคบจะกิ๋นกั๋นอยู่ ก่ำลังม่วน ฟังไปตวย ทำอาหารไปตวยกั๋นได้เหมือนกั๋น สิ่งหมู่นี้อี่ป้ออี่แม่ได้ฟังแล้ว มีความสบายใจ๋ มีความสุขก๋ายสุขใจ๋ มีความลังเลสงสัยอะหยังก็ถามกั๋นได้ มันเป๋นเรื่องตี้ละเอียดอ่อนนะ อี่ป้ออี่แม่นะ ธรรมะเนี่ยคือแสงสว่าง ธรรมะจะหื้อเป๋นธรรมชาติ เฮาบ่ยึดติด เฮาบ่ติดหยังกับสิ่งหมู่นั้น จิตใจ๋เฮาก็จะบ่ขุ่นมัว เวลามันไล่กลเข้ามาน่ะ 4 โมง 5 โมง เดี๋ยว 5 โมงอาตมาภาพออกตางรายก๋านนี่ก็จะไปกวาดวัดกวาดวา อาบน้ำสรงน้ำ ทำวัตรทำวา เป๋นกิจกรรมตี้ทำประจ๋ำ มันก็เป๋นอั้นไป อี่ป้ออี่แม่เนาะ ได้ฟังรายก๋าน ได้ฮู้ หรือได้ฟัง มีข้อสงสัยหยัง จะโทรเข้ามาก็ได้ หรือว่าอย่างใดก็ได้เนาะ อี่ป้ออี่แม่เนาะ อาตมาภาพก็ยกเครดิต ยกอันนี้เวลาหื้ออี่ป้ออี่แม่ มันเป๋นสิ่งตี้กระตุ้นจิตใจ๋คนเฮาเนี่ย ก๋านสนทนาปราศรัยตางธรรมตางหยัง มันก็ดีใจ๋อยู่ นี่ มันก็ดีใจ๋อยู่ คนเฮาได้ฟังน้ำฟังธรรมนะ มันก็เป๋นสิ่งตี้ย่อมใจ๋ ยามแลงมันเป๋นยามเยียะแลงแป๋งกิ๋นโลกเนาะ เยียะแลง กระตุ้นจิตใจ๋คนเฮาเนี่ย ก๋านสนทนาปราศรัยตางธรรมตางหยัง มันก็ดีใจ๋อยู่ นี่ มันก็ดีใจ๋อยู่ คนเฮาได้ฟังน้ำฟังธรรมเนาะ มันก็เป๋นสิ่งตี้ย่อมใจ๋ ยามแลงมันเป๋นยามเยียะแลงแป๋งกิ๋นโลกเนาะ เยียะแลงแถมเนี่ย ธรรมะมันก็ชโลมจิตใจ๋ได้เนาะ โยมแม่น้อยจ๊ะ โทรมานี่ สาธุ โยมแม่น้อย เอ้ย แม่ฟังอยู่เด้อ สาธุ โยมแม่ บ่เป๋นหยัง เปิดโอกาสเปิดสายหื้อคนเฒ่าตี้บ่มีปัญหาหยัง อิ่มได้ถามมา บางคนก็ใค่อู้ มันก็มันมีปัญหาหยัง มันเข้าใจ๋ดีก็ลอ น่ะ ก๋านเยียะกิ๋นแลงจ้า แม่ยังมีหยังกำเตื้อเด้อ ได้ก๋านซ่าไปก๋านแต่กะ ยังเจ้า ได้ไปก๋านเตื้อ ฟังอยู่ ตุ๊ปี้เก๋หยุดแล้วกะ ตุ๊ปี้เก๋เข้าด้วยกั๋นกู้นึ่งตะกี้ เข้าด้วยกั๋นกู้แล้วก็ออกกู้ เดี๋ยวนี้ออกคนเดียวอี้นะ แล้วคนอื่นก็ฟัง แม่ก็ฟัง คนเฒ่านี่ก็ฟัง นั่นน่ะ ก็เดี๋ยวอยากกิ๋นโตยอี้ บ่ยาก แม่บ่ยากเตี้ย แม่เป๋นก๋ำลังใจ๋นะท่านนะ สาธุ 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 อ๋อ ใจ๋หน่อย หลุดไปเจ้า สาธุ เจริญพรเน่อ โยมแม่ ฮัลโหล ฮัลโหล พัสดุมาส่งครับ โอ้ พัสดุมาส่งกะ จ่ายตังค์แล้วกะ ครับผม ครับ จ่ายแล้วครับ เอา เยียะหัวคันไดเน่อ พอดีก่ำลังออกรายก๋านวิทยุอยู่ ออกสายมาไหม เปิ้นน่ะ สมมาตร ตู้ไปส่งก็ได้ครับ บ้านอยู่ตรงไหนครับ เป๋นวัดครับ เป๋นวัด เป๋นวัด วัดบ้านกิ่วอะไอ้ อ๋อ ตรงที่วัดบ้านกิ่วนั่นแหละครับ ครับ ครับผม โอเคครับ ครับ มีใผพอดีปิดประตู๋เนี่ย เพราะจัดรายก๋านวิทยุอยู่ อ๋อ เดี๋ยวเสียงโตออกไปทั่วภาคเหนือนะ เจ็ดแปดจังหวัดเลย ครับผม สาธุ เจริญพร ก็ว่าเปิ้นโทรเข้ามา สาธุ เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ สาธุ โยมแม่ แม่ฟังอยู่เด้อเจ้า พระอาจ๋ารย์ อ๋อ อย่างนี้แล้วใหญ่ไม่ต้องแม่ท่าพุ่น อ๋อ บ้านโยมแม่นึ่งผักเจ้า นึ่งผักเผ็ดนะเจ้า อ๋อ ครับ น้ำพริกหยังเจ้า ผักเผ็ดนี่ อันนี้น้ำพริกเห็ดมุมเจ้า แต่ว่าไม่ใช่เห็ดมุมเขาเจ้า อ๋อ เห็ดมุม บ้านเฮาฮ้องเห็ดหยังฮะ บ้านเฮาเห็ดมุม บ้านเฮาเห็ดลมนะเจ้า อ๋อ เห็ดลม น้ำพริกฮ้องเห็ดดานเท่าไหร่แม่ เห็ดดาน อ๋อ คนละอย่างเนาะเจ้า แม่นอะ เห็ดดาน เอา เปิ้นฮ้องเห็ดมุมนี่เนาะ เจ้า เห็ดมุมมันแม่ฮ้องแล้ว น้ำพริกฮ้อง อ๋อ สาธุ โยมแม่ว่าจะหอมอันเนี่ยก็จะกิ๋นพระอาจ๋ารย์ แล้วโยมแม่จะโอนตังค์ไปหื้อนะเจ้า อ๋อ สาธุ เดี๋ยวอันหมายเลขวัดแล้วก็หมายเลขส่วนตั๋วของพระอาจ๋ารย์ เท่านั้นแม่เดี๋ยวจดนะ แล้วนี่แม่ยังไม่ได้โอนแต่เจ้า ถ้าหมายเลขวัดนี่แม่โอนก็ได้ ถ้าว่าอีแม่จ๋ำได้ก็โอนเลขวัด แล้วก็อีแม่ก็เอาตักเฟซมาก็ได้ เดี๋ยวอาตมาจะหยิบตังค์ใส่เฟซเอา แล้วก็เนี่ยเนาะแม่ อ๋อ เจ้า อ๋อ ถ้าสมมุติว่าเบอร์อันเบอร์โทรศัพท์ของพระอาจ๋ารย์เหรอ ถ้าว่าเป๋นอันเบอร์โอนนี่ครับ หมายเลขธนาคารของอาจ๋ารย์อะ อีแม่จดตันก่อ อ๋อ ได้ก็เลยแม่ไปเอาปากกามาเนาะ อ๋อ แล้วแม่จดของวัดอะไร เป๋นธนาคารอย่างนี้แม่ก็ แล้วแม่ก็บ่แน่ใจ๋ แล้วแม่ก็ยังบ่ได้โอนไป แต่แล้วแม่ว่าจะโทรหาพระอาจ๋ารย์แม่วันมา แล้วก็ยังแม่บ่ได้โอน โทรสักครั้ง อ๋อ ได้ แล้วพระอาจ๋ารย์มันบอกหื้อแม่เนาะ แม่จดเลย อ๋อ ได้เลย บอกแล้วพระอาจ๋ารย์ แม่จะหอมกฐิน 100 นะเจ้า อ๋อ สาธุนะ เจ้า เอาพระอาจ๋ารย์บอกหมายเลขมาเลยเจ้า เนี่ย อันนี้เป๋นอันของวัดนะแม่เนาะ อ๋อ ของวัดแหละ จะบอกของส่วนตั๋วพระอาจ๋ารย์แหละ อ๋อ ของวัดก็ได้แม่ มันจะได้โปร่งใสดิ เจ้า แล้วเดี๋ยวแม่ก็จะส่งสลิปไปหื้อพระอาจ๋ารย์เลย ได้เลย ในไลน์ของพระอาจ๋ารย์เนี่ยแหละ นี่ อันนี้มันเป๋นมือถือเนาะ สาธุแม่นะ แม่ เนี่ย เจ้า แม่จดเน่อ เจ้า 020 20 020 แล้วเจ้า 050 050 443 443 เอ๊ะ นี่ไปจำราคาเดี๋ยวเจ้า 512 โยมแม่ 512 ก็เลยไปจดลงไปหน่อยจะมาโอน เดี๋ยวแม่อันทวนหื้อพระอาจ๋ารย์ฟังเนาะ สาธุ 020 050 443 512 สาธุแม่ ของอันนี้นะแม่เน่อ ขอธนาคารอยู่นะเจ้า ออมสินแม่ วัดดอนไซนั่นน่ะ เออ วัดดอนไซเนาะ สาธุแม่ เจ้า เจ้า กฐินวัดดอนไซ นี่ธนาคารเดียวก่อเจ้า ออมสินโยมแม่ ออมสิน อ๋อ ออมสิน เจ้า สาธุ เดี๋ยวแม่ฟังตลอดพระอาจ๋ารย์แล้วก็โทรประจำ แล้วแม่วันเนี่ยแม่ก็จะ เดี๋ยวโยมแม่ก็จะโทร แล้วผมเลยโทร แล้วนี่พอดีพระอาจ๋ารย์ออก โยมแม่ใส่บัตรไปก็เลยโทร พระอาจ๋ารย์ฟังอยู่นะ ม่วนดีเนาะ อ๋อ สาธุแม่ อันนี้ป่อยโอกาสหื้อได้โทรนักแล้ว เออ เรื่องหวยก็จัดม่วนเจ้า สาธุแม่เนาะ เป๋นหวัดอีกแล้วกั๋นนะ เจ้า ตึ้มม่วน สาธุเจ้าพระอาจ๋ารย์ สาธุ เดี๋ยวแม่ไปฟังกันเด้อ สาธุ สาธุโยมแม่ เจ้า เออ เดี๋ยวจะเรียน แล้วก็โอ้ โยมแม่เทียนเนาะ โยมแม่เทียนแก้วหนองยาง แต่ตี้โยมแม่หลายๆ คนตี้เปิ้นติดต๋ามฮับฟังหน่อยก็อีแม่เนาะ เปิ้นติดต๋ามฮับฟังก็ยินดีเมื่อเข้าอีป้ออีแม่เนาะ สิ่งหมู่นี้เป๋นสิ่งตี้ชะโลมใจ๋อีป้ออีแม่เนาะ เป๋นชะโลมจิตใจ๋ เป๋นสิ่งตี้อยากหื้อเฮาสบายใจ๋ ก็ฟังไปทำแบบเบาๆ ถ้าแบบลึกซึ้ง แต่ก็ไปแหมอย่าง แต่ไปลึกซึ้งไปแหมอย่างนั่งฟัง มันก็จะหนักแน่นไป อยากหื้อใค่หลับพ่อง วิทยุนี่เฮาเปิดฟังก็อย่างก๋านตวยได้เนาะ อย่างก๋านตวยได้ เอาเวลามันก็ใก้คนเข้ามาเนาะ อีป้ออีแม่เนาะ เออ แล้วจะได้ คือข้อคิดแล้วก็จะลากั๋นไป เพราะว่ามีก๋านมีกิจธุระอยู่เนาะ อีป้ออีแม่เนาะ มีกิจมีธุระ สิ่งตี้จะทำก็คือความสะอาดวัด แล้วเฮาอยู่กั๋นสองต๋น ก็อิดใจ๋หน่อยนะ เพียววัดเพียววา เพียววัดเพียววา ทำวัดทำวาไป อีป้ออีแม่เนาะ เดี๋ยวมัน6 โมงหนุ่ม เดี๋ยว5 โมงป๋าย เดี๋ยวเฮาอาบน้ำอาบหนองแหมนะ ไหว้พระสวดมนต์แหม มันก็เป๋นสิ่งตี้กิจวัตรของตุ๊เจ้านะ อีป้ออีแม่เนาะ กิจวัตรของตุ๊เจ้า กิจวัตรของตุ๊เจ้ามันก็ย่อมมีนะ อีป้ออีแม่เนาะ ได้มาฟังในข้อคิดนะ อย่างหวยเรื่องแชร์ตวย เนี่ย จะไปหวังกับมันนัก หวังกับมันนัก บางคนได้ก็เสียใจ๋ เออ อิดใจ๋ ใจ๋อ่อนใจ๋ต๋าย บ่ใค่ทำบุญ บ่ใค่ทำตาน เจื้อในสิ่งหมู่นี้ มันคนละอย่างกั๋นเนาะ จะเอาไปมาเปาะกั๋น จะเอาไปเอามาเชื่อมกั๋น น้ำใจ๋ทำบุญเฮาสะสมไป ธนาคารบุญของเฮา เออ คือก๋านสะสมผลบุญไป แล้วคนตี้ทำพ่อง ทำพ่องตี้เปิ้นได้นั่นก็คือผลบุญเก่า ก็ยังได้อู้ได้เปรียบเทียบหื้ออีป้ออีแม่ได้ฟัง เหมือนคนเปิ้นมีนาอยู่20 ไร่ เปิ้นเยียะ3 ปี๋ เปิ้นเยียะ1 ปี๋ กุ้ม3 ปี๋ เฮามีนาอยู่แว่นเดียว เฮาก็จ๋ำเป๋นได้เยียะปี๋ได้เตื้อสองเตื้อ ได้เยียะติ๊กๆ ก็จะมีข้าวเต้าเปิ้น เนี่ย ถ้าเปิ้นเยียะ เปิ้นก็นักกว่าเฮาไปติ๊กๆ มันก็เป๋นจะอั้นไป อีป้ออีแม่ได้ฟังรายก๋าน ท้ายรายก๋าน 5 โมงตรงพอดีเนาะ นาฬิกามันก็เตือนมา บ่ว่าใผจะเร็วจะจ๊าเนาะ อีป้ออีแม่เนาะ แต่สิ่งหมู่นี้มันก็จะเป๋นสิ่งตี้ชะโลมจิตใจ๋ ฝากบุญฝากกุศลไว้อนุโมทนาตวย ตี้โยมป้อโยมแม่ได้อนุโมทนา เติมหลวงฮอมกฐินมา ยอดกฐินมา โยมแม่เทียน ก็ฮอมมา100 ตะกี้โยมแม่ยายซิม โตมาแหม นั่นฮอม500 เป๋นถวายปัจจัยผ้าไตรตวยเนาะ ก็อนุโมทนาเนาะ ขอหื้ออยู่สุขสำราญปันใจ๋เนาะ คนตี้ฟังรายก๋านก็ค่า ตี้ใก้ๆ วัดแม่ปุ้มหลวง วันพูกก็ไปปะกั๋นเนาะ 9 โมง 9 โมงตี้วัดแม่ปุ้มหลวง เอาเกาะคาเนาะ จะได้ไปปะไปปบกั๋นสองธรรมาสน์กับพระอาจ๋ารย์แกเนาะ ดุเด็ดเผ็ดมัน ใผจะยันกั๋นลงธรรมาสน์หัวมันพูก สาธุ สาธุ เจริญพรเนาะ สวัสดี หื้ออยู่ดีมีสุขเนาะ กิ๋นข้าวแลงลำๆ กั๋นเนาะ สาธุ เจริญพร เอาเกาะคาเนาะ จะได้ไปปะไปปบกั๋นสองธรรมาสน์กับพระอาจ๋ารย์แกเนาะ ดุเด็ดเผ็ดมัน ใผจะยันกั๋นลงธรรมาสน์หัวมันพูก สาธุ สาธุ เจริญพรเนาะ สวัสดี หื้ออยู่ดีมีสุขเนาะ กิ๋นข้าวแลงลำๆ กั๋นเนาะ สาธุ เจริญพร เอาเกาะคาเนาะ